제 채널을 클릭해주셔서 정말 감사합니다. 편안하게 들어주시면 됩니다. 지금 바로 시작합니다. 영원한 것이 어디 있는가 모두가 한때일 뿐. 물가의 조약돌을 그토록 예쁘고 둥글게 만든 것은 무쇠로 만든 정이 아니라 부드럽게 쓰다듬은 물결에 있다. 진정한 삶은 순간마다 새롭다. 어제 핀 꽃이 다르고 오늘 핀 꽃이 다르다. 참고 견딜만한 세상, 여기에 삶의 묘미가 있다. 입안에 말이 적고 마음에 생각이 적고 뱃속에 밥이 적어야 합니다. 무엇인가를 갖는다는 것은 다른 한편 무엇인가에 얽매이는 것. 그러므로 많이 갖고 있다는 것은 그만큼 많이 얽혀 있다는 뜻이다. 지금 이 순간을 놓치지 말고 이 순간을 헛되이 보내지 마라. 이런 순간들이 모여 한 생애를 이룬다. 내 소망은 단순하게 사는 일이다. 그리고 평범하게 사는 일이다. 버리고 비우는 일은 결코 소극적인 삶이 아니라 지혜로운 삶의 선택이다. 버리고 비우지 않고는 새 것이 들어설 수 없다. 사람의 인연이 별것 아니라고 생각하지 마십시오. 수많은 생을 두고 쌓은 인연이라는 사실을 명심해야 합니다. 진정한 인연과 스쳐가는 인연은 구분해서 인연을 맺어야 한다. 진정한 인연이라면 최선을 다해서 좋은 인연을 맺도록 노력하고 스쳐가는 인연이라면 무심코 지나쳐 버려야 한다. 마음을 활짝 열고 산을 진정으로 바라보면 우리 자신도 산이 된다. 아침 햇살에 빛나는 자작나무의 잎에도 행복은 깃들어 있다. 아무것도 갖지 않을 때 비로소 온 세상을 갖게 된다는 것은 무소유의 또 다른 의미이다. 아무짝에도 쓸모없는 가시에서 첫토록 아름다운 장미꽃이 피어났다고 생각하면 오히려 감사하고 싶어진다. 마음을 밝게 하기 위해서는 작은 것에 만족할 줄 알아야 한다. 그 누구도 내 삶을 대신해서 살아줄 수 없기 때문에 나는 나답게 살고 싶다. 우리가 선택한 맑은 가난은 부보다 훨씬 값지고 고귀한 것이다. 삶은 놀라운 신비여 아름다움이다.